요즘 이게 유행이라며? 유럽식 족발 콜레노? 시골 똥개라고 못 만들란 법 있나? 나만의 비법 향신료를 황금 비율로 섞고 그래 바로 이 조합이야. 고기 속까지 정성껏. 자, 모든 준비는 끝났다. 역시 고기는 장작불이지. 잠깐 불이 너무 센가? 타면 절대 안 되는데. 골고루 돌려가며 이 냄새는 성공이다. 와, 내가 만들고도 믿기지가 않네. 이 비주얼 어쩔 거야 진짜. 못 참겠다. 침 고여. 예쁘게 잘라서 드디어 먹방 시간. 여기가 바로 유럽이네. 너무 맛있어서 물부터 한 잔. 누가 똥개는 요리 못한댔어?